ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ނިދަން އުޅެ އުޅެ ނިންޖެއް ވެސް ނެތް. މާދަމާ މިއޮތީ އާފިޔާ އަންނަ ދުވަސް. ހަޔާތުގެ ބައިވެރިޔަކަށް އާފިޔާ އަހަރެންނަށް ޚިޔާލެއް ނުކުރެވޭނެތަ؟ ޒާހިދަކީ ތިން ކުދިންގެ ބައްޕައެއް. އޭނަވެސް އާފިޔާއާ އިނީ. އަހަރެންނަކީ ހަތަރު ކުދިންގެ ބައްޕައެއް. އަހަރެންނަށް އާފިޔާއާ ވަކި ނީނދެވޭނީ ކީއްވެ؟ ހުރެބަލަ. ރަނގަޅު މަޅިއެއް ޖަހާނަން. ޒާހިދަކަށް ވެސް މިގެއަށް އާފިޔާ އައުމަށްފަހު ކުޅި ކުޅިވަރެއް ނުކުޅެވޭނެ. ކޮންމެސް އެއްގޮތެއް އޭނަ ޖެހޭނީ ޚިޔާރު ކުރަން. ސަމީރާ ވިއްޔާ ސަމީރާ، ނޫނީ އާފިޔާ. އެނގިދާނެތަ؟ އަހަރެން އާފިޔާއަށް ވަރަށް ހެޔޮވާނެ. އޭނަ ހިތަށްވެސް ނުގެނެވޭހާ ބޮޑަށް އަހަރެން އޭނައަށް ހެޔޮވާނެ. ހަގީގަތުގަ މިހާރު އޭނާ ހީކޮށްގެން ހުންނާނީ އަހަރެން އޭނާއަށް ވަރަށް ކަންތައްތައް ދައްކާނެ ކަމަށް. މުހައްމާގެ އަބްދުﷲއާ ނީންނަން ވެސް ކިހާ ބޮޑަލޭ އޭނަ ހޭކި. ހަމަ ޒާހިދު ހުއްޓާ އެންމެ ފަހުން މުހައްމާ ވެސް ކާމިޔާބު ކުރީނު. އަހަރެންނަށް ވެސް އެކަން ކުރެވޭނެ. ކުރެވޭނެ. އާފިޔާއަކީ ރީއްޗަށް ތަނަވަސްކަމަށް ލޯބިކުރާ ކުއްޖެއްކަމަށް ވަންޏާ އަހަރެންނަށް ވެސް ދައްޗެއް ނުވާނެ. އަހަރެންގެ ވެސް ގެދޮރު އެބަހުރި. އެނގިދާނެތަ؟ އަހަރެން ހުރިހާ ކަމެއް ސަމީރާއަށް އަންގަމުން ގެންދާނެ. އަހަރެންނަށް ހީވަނީ ޒާހިދު ވެސް ބޮޑަށް ބޭނުންވާނީ ހަމަ ސަމީރާހެން. މައްސަލައެއް ޖެހޭގޮތް ވެއްޖިއްޔާ އަހަރެންނަށް ހީވާގޮތުން ޒާހިދު ހިފާނީ ހަމަ ސަމީރާގެ އަތުގަ. ސަމީރާ ވަރަށް ކެތްތެރި. ވަރަށް ރަނގަޅު. ބޮޑާ ހާކާލާފަވެސް އިންނަކަން އެއީ. އަހަރެންނަށް ސަމީރާ ލިބިއްޖިއްޔާ އުފަލުން މަރުހަބާ ކިޔާނަން. މިދެން ކޮންކަހަލަ ޚިޔާލުތަކެއްތަ މިކުރެވެނީ؟ ނުނިދޭ. އެކަމަކު ނިދި ނާންނަންޏާ ނިދާނީ ވެސް ކިހިނެއް؟ މިކަހަލަ ޚިޔާލުތަކެއް ކުރެވޭނީ ވެސް މީހަކާ ނީނދެ މިހެން ހުންނަންޏާ. މަންމާ، މިތާ ބޭރުގަ މިރި. ބޮޑުދައިތާ، އާދެބަ. ދޮރުމައްޗަށް ހުއްޓޭއިރު ގަޑި ކުރިމަތި ފެންނަ ގޮތަށް މިތާނގަ ބަހައްޓާނީ. މިތަން މިހިރީ ހަމަ ހެދި ގޮތަށް ދޯ؟ ފާހާނާއަށް ވެރިފަ ހުރި ސިމެންތިތައް ވެސް ނަގާފައެއް ނެތް. މުހައްމާ މިތަން ހަދާފަ ގޮއްސި އުޅުނީ ރަށުގައެއް ނޫންތަ؟ އާ، ބޮޑުދައިތާ. މިތާނގަ ފާރުގަ މީނދަ މޮހޮރުގަ މި ގަޑި އަޅުވާލަބަ. މަށަށް ހީވަނީ ގަޑި ބަހައްޓަން ވިސްނާފަ ޖަހާފައި މޮހޮރެއްހެން. މުހައްމާ ހުރިނަމަ މިހާރު ވަރަށް ރަނގަޅުވީސްހެން ހީވަނީ. މުހައްމާ ގެއްލުނުތާ މީދަ 15 ހަފްތާ ވީ މީ. ފެންޑާމަތީގަ މިތާނގަ ގަޑި ބެހެއްޓީމަ ފުދޭވަރަކަށް ރީއްޗޭ ދޯ؟ ޒާހިދަށް ފޯނުކޮށްލާނަން. އިސްކުރުން އެއަންނަ ފެނަކުން ފެންވަރާން ކެތެއް ނުކުރެވޭނެ. ނޭގާވަން ސްކޫލް ޒާހިދު. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަދި މިހާރު އައީތަ؟ އާދެވިއްޖެ. 11 ޖަހާކަން ހާއިރު އައީ. އާފިޔާ ޚަބަރެއް ނުވީމަ މިއަދު ބަލާލާފަ މާދަމާ މެސެޖް ޖަހަން ވެގެން ވިސްނާލާގެން މިހިރީ. ހީކުރިން ފުރަމުން ވެސް މެސެޖް ޖަހާނެ ކަމަށް. ސަޕްރައިޒެއް ދޭން ވެގެން ގަސްތުގަ ހަމަ. އެހެންތަ؟ ކޮންތާކުން ކޯޗެއްގަތަ ފެން ނަގާނީ؟ ބޮޑުދައިތަ އިހަށް މަޑުކޮށްލާ. ބޭނުންކުރަން ބައެއް ތެލިތައްޓާ ފެންއަޅާނެ ހަމެއްވެސް އަދި އަހަރެމެން ހޯދާގެން ވާނެ. އާ، ކީކޭތޯ ޒާހިދު؟ ނަސީމް ކޮބާ؟ ނަސީމް ކީކޭ ބުނީ؟ ނަސީމް އަދި ނުދެކެން. އުޅޭތޯ ވެސް އެއްފަހަރު ބަލާލާފިން. ބޮޑުދައިތާ، މާހިދަށް ގޮވާބަލަ. މިއަދު ހަވީރު މާހިދު ގޮވައިގެން ކާރު ދުއްވާލަން ދުރުވަން ވީނުން. ކޮބާތޭ މާހިދު؟ މާހިދު! މާހިދު! މާހިދު ކީއްތަ ތިޔަ ކުރަނީ؟ ވެއްޔާ ކުޅެނީތަ؟ މާހިދު މަންމަ އެބަ ގޮވައޭ. މިއަދަކު ނޫން އަދި. ކޮބާ ސަމީރާއަށް އާ ޚަބަރު ދީފިންތަ؟ މި ގުޅާލީ ހަމައެކަނި އަދި ދަރިފުޅުގެ ބައްޕަޔާ. އޭ، އެހެން އަވަހަށް ސަމީރާއަށް ގުޅާލާ. ސަމީރާގެ ފަރާތުން އާފިޔާ އައިކަން އަހަރެންނަށް އެނގެން ޖެހޭނެ. ފޯނުން ނުގުޅާ ހަވީރު ސަމީރާއާ ބައްދަލުކުރަން ދާން ނިންމައިގެން އަދި މިހިނީ. ސަމީރާއަށް ވެސް ސަޕްރައިޒެއް ދޭންތަ އަނެއްކާ؟ ނަސީމް އަތުވެއްޖެހެން ހީވަނީ. ފޯނު ބާއްވާލާނަން އިހަށް. މާހިދުގެ ސްކޫލް ކަންތައް ހަމަޖެހިފަތަ ހުރީ؟ ހުރިހާ ކަމެއް ރަނގަޅު. ފޯނު ބާއްވާ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅެއް ނޫން އާފިޔާ. ބޮޑުދައިތަ މި ހުންނެވި ނަސީމަކީ. ފެނުމުން ހީކުރެވުނު ގޮތް ރަނގަޅު. މީ އަޅުގަނޑުގެ ބޮޑުދައިތަ މަރިޔަމް މަނިކެ. މުހައްމާގެ އަބްދުﷲގެ ޚަބަރެއް ހަމަ ނެތްތަ؟ ލައްބަ، ގެއްލުނު ފަހުން 15 ހަފްތާ ވީ މީ. އަދިވެސް ހަމަ. ކޮންއިރަކު މުހައްމާގެ އަބްދުﷲ ބެހެއްޓި ގަޑިއެއްބާ މީ؟ މީ އަޅުގަނޑު ބެހެއްޓި ގަޑިއެއް. ދެންމެގަ މި ބެހެއްޓީ. ބޮޑުދައިތަ މާހިދު ނައީތަ؟ ދާންވީނު އެސޮރު ފެންވަރުވާލަން. އަހަރެން ބަދިގެ ތެރެ ސާފުކޮށްލާނަން. އެއްޗެއް ކެވޭނީވެސް. އިސްކުރުން އަޔަސް އެފެނުން ފެންވަރައިގެން ކަމަކު ނުދާނެ އާފިޔާ. ފާވަސް ދުވާ ހަމަ ބަހުރު ލޮނު. މިތަން ތަޅާލާފަ އެހެން ގޮތަކަށް ބަދަލުކޮށްލަން ޚިޔާލު ކުރެވުނީތީ ފެންހޮޅި ނުލެވި ތިއޮތީ. އެކަމަކު މި މީޓަރަށް ވެސް ފެންހޮޅިއެއް ލިބޭތޯ މަސައްކަތް ކުރާނަން އަހަރެން. މަރިޔަމް މަނިކެ، ދާންވީނު މާހިދު ފެންވަރުވާލަން. ގޭގަ ފާޚާނާ ވެސް ހުންނާނެ. އަހަރެމެންނަށް ވެސް ފެންވަރާފަ ގަޔަށް ފެންފޮދެއް ނާޅެ ހަމަ ފަރަކު ނުޖެއްސޭ. މިހާރު ދެން އެއްޗެއް ކައިފިންތަ؟ އަދި މިއުޅެނީ ހަމަ އައިގޮތަށް. އެކަމަކު ދެން މިހާރު މި ހުރިހާ ކަމެއް ހަމަޖެހުނީ. ތިންމެ ހިނގާ އަހަރެމެންގެ ގެޔަށް. އެއްޗެއް ކާލައިގެން އަންނަން. އާފިޔާ ބޭނުމިއްޔާ މިތާނގަ ރަނގަޅަށް ބޭނުން ހިފެންދެން އަހަރެމެންގެ ހުރިހާ ކަމެއް ހަމަޖެހިދާނެ. ކުމާރީ ކިޔާ ބޭރު މީހެއް ވެސް އުޅޭނެ. އޭނާ ގާތު ބުނީމަ ހުރިހާ ކަމެއް ވެސް ހަމަޖެހޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނަސީމް. ކޮބާތޯ ޚަދީޖާ؟ މިހާރު ވާނީ ސްކޫލްގަ. އީސަޔޯ؟ އީސަޔަށް އަދި ނޭނގޭތީވެ އޭނަ އަންނަނީ. އެނގުނީމަ އާފިޔާ ދެކެ ނައިހެން ހުންނާނު. ދެން މިބުނިހެން ކަންތައް ކުރޭ އިނގޭ. ކުމާރީ ހުރިހާ ކަމެއް ކޮށްދޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނަސީމް. އާފިޔާ ބުނިކަހަލަ މީހެއް ނޫން ނަސީމަކީ. ރަނގަޅު ހިތްހެޔޮ މީހެއް ނަސީމަކީ. ކޮން ތާކު؟ ތިޔައީ ހަމަ ހީވާ ގޮތް. ދަމުން އެއްޗެއް ބުނެލާފައެއްނު އެ ދިޔައީވެސް. އެކަމަކު ވަރަށް މައިތިރި، ރަނގަޅު ދޯ މިއަދު؟ އާ، އޭނަ ގޯހެއް ނޫން. ފުނާ އަޅާލައިގެން ހިނގާބަލަ މިތާނގަ ކައިރި ފިހާރަތައް ބަލާލަން. ނެގި ގާގަނޑުގެ. ސަމީރާތަ؟ އޭ ނަސީމް، އަހަރެން ވެއްޖެ އާފިޔާއަށް އަންނަން އަންގާފަ. ކިހިނެއްވީބާ، ޚަބަރެއް ނުވޭ އަދިވެސް. ނޫނޭ. އެމީހުން އެބައުޅޭ އައިސް. ހަމަ ރަނގަޅަށް؟ އަހަ، އެބައުޅޭ. އާފިޔާއެކުގަ އޭނަގެ ބޮޑުދައިތައެއްވެސް އައި. އެމީހުން އޭނަވެސް އެބައުޅޭ މިހާރު. މިހާރު 3 ގަޑިއިރަށް ވުރެ ގިނަ ވެއްޖެ އައިފަހުން. ހަމަ ރަނގަޅަށް. އަންނަކަން އަންގާލަން މެސެޖެއް ނުޖަހާލިތާނގަ އައިސްފަ ފޯނު ކޮށްލަން ވެސް އާފިޔާއަށް ނޭނގުނު. އާ ދެން ކެޔޮގަނޑު ކަނޑާލީމަ ގަހެއްގެ ބޭނުމެއް ވެސް ނޯންނާނެ ވިއްޔަ. ކުރީ ދުވަހަކު ވެސް ބުނީމެއްނު. އަހަރެން ހަމަ އަޖާބުވި ސަމީރާގެ ބޯ އާފިޔާއަށް ކާލެވުނީތީވެ. ނަސީމް ވެސް އާފިޔާ ބުނި ކަމެއް ވިޔަ ކޮށްދޭނެ. އާފިޔާ އަހަންނަށް ފޮނުވި ސިޓީ ފެނިއްޖިއްޔާ. އަހަރެން ސަމީރާގެ ދެމަފިރިންގެ ދޭތެރޭގަ މައްސަލަ ޖައްސަން ބުނާ ވާހަކައެއް ނޫން މީކީ އިނގޭ. އެކަމަކު އަހަރެންގެ ބަސް ތެދުތޯ ބަލަން ވެސް އާފިޔާ އައިކަން ޒާހިދަށް އެނގޭތޯ ބަލާބަ. ހިތްބުނޭ ހަމަ އެނގޭނޭ. ހިއެއް ނުވޭ. އަހަރެން މިހެން މިބުނީ ކުރިއަށްވުރެސް ބޮޑަށް މިހާރު ޒާހިދު ބަދަލު ވެއްޖެ. ކުރިން ހުންނާނެ އަހަރެން މިކަހަލަ ވާހަކަ ދެއްކީމަ ޖެއްސުން ކުރާ ގޮތެއް، ދޫނުކޮށް ވާހަކަ ދައްކާ ގޮތެއް. އެކަމަކު އަހަންނަށްތާ އެނގޭނީ އާފިޔާ ސިޓީ ފޮނުވީމަ އެ ވާހަކަ އޭނަ ގާތު ބުނީމަ ދެއްކި ވާހަކަ ވެސް. އެހެންވީމަ ހަމަ ހިއެއް ނުވޭ. ވަރަށް ދެރަ. އަހަރެންނަށް ސަމީރާއަށް ފޯނު ކުރެވުނީތީވެސް ދެރަވެއްޖެ. އެއީ، އެއީ. އެއީ، ސަމީރާގެ ލޯތްބަށް އެދި އަހަރެންނަށް ވާހަކަ ދެކެވިފައިވާތީ. މި ވާހަކަތައް ދެކެވުނީމަ ސަމީރާގެ ހިތަށް ވަންނާނީ ކަލޭމެންގެ މެދުގަ ހަމަނުޖެހުން އުފައްދަން އަހަރެން މަސައްކަތް ކުރަނީ ކަމަށް. ކުރާނެ ކަމެއް ނެތް. ސަމީރާ ކަހަލަ ރަނގަޅު ގެވެހި އަންހެނަކު މީހަކު އޮޅުވާލާ އޮޅުވާލުމެއްގެ ތެރޭގަ ބައިންދަން ބޭނުންނުވާތީ. ސަމީރާ ގަބޫލުކުރާނެ ކަމެއް ނޭނގެ. ހަގީގަތުގަވެސް އަހަރެން ވަރަށް ދެރަވާނެ ސަމީރާ ގޯނި ފުލަށް ވައްޓާލައިގެން މީހަކު އުޅޭތަން ފެންނަން ފަށައިފިނަމަ. އާ، ދެން ބާއްވާލާނަން. އަނެއްކާ ހިތްހަމަ ނުޖެހުނީތަ މި ދެކެވުނު ވާހަކައެއް؟ ތިހާ ނުބައިކޮށް ނުވިސްނާ ނަސީމް. އާފިޔާއަށް ހެޔޮކޮށް ހިތާ. އަހަރެން ދެކޭނަން ނަސީމް އަހަންނަށް ހެޔޮކޮށް ހިތަނީ ކަމަށް. އާ، ދެން ބާއްވާލަނީ. އައްސަލާމު ޢަލައިކުމް. ހަޔާތުގެ ބައިވެރިއެއް ވާނީ ހޯދަން. ލިބޭނެ. ހޯދަން މަސައްކަތް ކުރާ މީހަކު ލިބޭނެ. އުމުރަށް ނުވިސްނާ ހިތްވަރު ކޮށްލަންވީ. އެވަރެއް ހަމަ އާފިޔާއަށްވެސް އަދި ސަމީރާއަށްވެސް. އަދި އެއް ރޯދަ ހިފީމަ ހަ ރޯދަވެސް ހިފުނީ. އޭ ޒާހިދު، އެއްކަލަ އާފިޔާ އަތުވެއްޖެ ކަމަށޭ ވަނީ. ކާކު ބުނީ؟ ނަސީމް ބުނި. މިއަދު އައީވެސް. އާފިޔާގެ އެކުވެރިކަން ހުރިގޮތް ޒާހިދު ދެކެލަބަލަ. ކަމެއް ޖެހުނީމަ އެއްކަލަ ދެވަނައެއް ނެތް ސަމީރާ ދައްތަ. އެކަން ހަމަޖެހުނީމަ ސަމީރާ ދައްތަ ހުރި މީހަކަށްވެސް ނުވި. މާލެ އަންނަމުން މެސެޖެއް ޖަހާލަން ނޭނގުނުތާގަ މާލެ އައިސްފަ ފޯނު ކޮށްލަން ވެސް ނޭނގުނެއްނު. އަހަރެމެން މިތިބީ މިއަދު ނައިނަމަ މާދަމާ މެސެޖް ވެސް ޖަހަން ތައްޔާރުވެގެނެއް ނޫންތަ؟ އަޅާނުލާ. އެކަން އެ ނިމުނީނު. މީހަކަށް ހެޔޮކަމެއް ކޮށްދޭ ކޮންމެ ފަހަރަކު އެކަމުން ތިމާއަށް ރަނގަޅެއްވާން އެދޭނަމަ ބޯގޮވުން ދުރެއް ނުވާނެ. ދެން ނުވިސްނާ ތިކަމާ. މިހާރު އެނގިއްޖެއެއްނު. ހަގީގަތުވެސް އޭނާގެ ހިތުގަ އަހަރެންނާމެދު ނަފްރަތު އޮވޭ. އެހެންނޭ ވާނީވެސް. އެންމެ އަންހެން ކުއްޖެއް ގޭގަ ގެންގުޅެން ގެނައީތީ ވެސް. ތިވާހަކަ ހުއްޓާލާ. އަހަރެން ބުނީ ދޮގެއްތަ؟ އަހަރެންގެ މައްޗަށް ހުރިހާ ކަމެއް ފޫޅުކަނޑާ ނިމުނީނު. ދެން ކީއްތަ ވާނީ؟ މީ ދޮގެއްތަ؟ އަހަރެން ވަރަށް ދެރަވޭ އެހެން އަންހެނެއްގެ ނަން އަހަރެން އަންހެނުން ހަނދާންކޮށްދޭތީ. އަހަރެން މީ ސަމީރާ ނަމަ، އަހަރެން އާފިޔާ ދެކެ އަދި ރުޅިއެއް ނާންނާނަން. އެހެން ނޫނަސް ޒާހިދު އޭނާ ދެކެ ރުޅިއެއް ނާންނާނެ. ރުހޭ އެއްޗެއްގެ އައިބެއް ފެންނާނެތަ ޒާހިދު؟ ދެން މައްސަލައެއް ނެތް. ކޮބާތަ މާޖިދާ ހާސިމާ؟ މަންމަ މިހާރު އެކުދިން ގޮވައިގެން ދާ ޚިޔާލުގަތަ ހުރީ؟ މަންމަވެސް އެއީ ކުޑަކުއްޖެއް ނޫނެއްނު ދެފަހަރު ދެގޮތަށް ބުނަން. ސަމީރާ ހީކުރީ ދެފަހަރު ދެގޮތަށް ވާހަކަ ދައްކަނީ ކުޑަކުދިން ކަމަށްތަ؟ ބަލަ، ގައުމުގައުމުގެ ބޮޑެތި ލީޑަރުން ވެސް ދެފަހަރު ދެގޮތަށް އެއްވާހަކަ އެ ދައްކަނީނު. ބަލަ، އިރާގުގެ ރައީސް ސައްދާމުގެ ދަނބިދަރިކަލުން އިރާގަށް ވަޑައިގަތީމަ. ހުއްޓާލާ ތި ވާހަކަ. އެހެންވިއްޔާ އަންނަ ހަފްތާގަ އެކުދިންނާއެކު މަންމަ ފުރުވާލަން ހަމަޖައްސަންވީނު ދޯ؟ ސަމީރާ ނުދާނަންތަ؟ އެކަންޏެއް ނުދާނަން މިފަހަރަކު. ކުޑަ ޗުއްޓީއަކާ އެއްކޮށް ކުދިންނާއެކު ހިނގާ ދަމާ. ގެއަޅަމުން ކުދިން އިންޑިއާގަ ބައިތިއްބައިގެން ކިޔަވާދެމުން އަހަރުމެން ދެއިރު ދެދަޅައަށް އިންޑިއާއަށް ދާން ކޮންތާކުންތަ ފައިސާ ނެރެނީ؟ ދެމީހުން އެކުގަ ދިރިއުޅުމަށް ކުރާނެ މަސައްކަތަކަށް ޚިޔާލު ކޮށްލަބަލަ. މާ ރަނގަޅުވާނެ. ދެން އެހެން ނޫނަސް ވާހަކަ ބަދަލުކޮށްލަން ޒާހިދު ވަރަށް މޮޅު. އާފިޔާ މާހިދު ގޮވައިގެން އައިމަ މާހިދު ދެކެ ވަރަށް ލޯބިން އުރާލައިގެން ގޮސް ކޮޓަރިއަށް ވަދެ ފޮޓޯގަނޑަށާ މާހިދަށާ ރަނގަޅަށް ބަލާލާނީ. ކޮޓަރިއަށް ވައްދާފަ މާހިދަށް ދޭނެ އަގުބޮޑު އެއްޗެއް އަވަހަށް ހޯދަންވީ. މިއަދު އެނގޭނެ، ލަހެއްވެސް ނުވާނެ. މިއަދު އެނގޭނެ، ހުރިހާ ކަމެއް އެނގޭނެ. މާހިދު، ބައްޕަ ދެކެ ވަރަށް ލޯބިވޭތަ؟ ވަރަށް، ވަރަށް ލޯބިވޭ. ބައްޕަވެސް ވަރަށް ލޯބިވޭ މާހިދު ދެކެ. އެކަމަކު، އަދިވެސް އަޅުގަނޑު ދެކެލާކަށް ނުދުރުވޭ. ބައްޕަ އިއްޔެ މާހިދަށް ފޯނު ކުރީމެއްނު. ކޮންއިރަކު؟ އަޅުގަނޑު އުޅޭނެ ގޭގަ. މާހިދު އެކަނި ބޭރުގަ ކުޅެން އިނީ ދޯ؟ އާ، އާ، ހަނދާންވެއްޖެ. އާ، މާހިދަށް ބޮޑުދައިތަ ބުންޏެއްނު މަންމަ ގޮވައޭ. ހަނދާންވެއްޖެ. ހަނދާންވެއްޖެ. ކީއްވެ ދެން އަޅުގަނޑާ ވާހަކަ ނުދައްކާ ފޯނު ބޭއްވެވީ؟ އާ، އެވީގޮތަކީ ނަސީމްބޭބެ ދުރުވީނު މަންމައާ ވާހަކަ ދައްކަން. ނަސީމްބެއާ ވާހަކަ ދައްކަން ވެގެން ދެން ފޯނު ބޭއްވީ. ކޮބާ މިހާރު މަންމަ؟ މަންމަ ފެންވަރަނީ. މަންމަ ގާތުގަ ބުނޭ 4 ގަޑި ބަޔަށް ބައްޕަ ދާނަމޭ މާހިދާ މަންމަޔާ ބޮޑުދައިތަ ބަލަން. ބުނަން އިނގެންތަ؟ ލައްބަ. ހާ، އެންމެ ރަނގަޅު. ގަޑިން ކިހާއިރަކު ބައްޕަ ދާނީ؟ އައްދެ. އަޅުގަނޑަށް އިނގޭ 4 ގަޑި ބަޔަށް. ވަރަށް ރަނގަޅު އިނގޭ. ދެން ބައްޕަ ބާއްވާލާނަމޭ. ލައްބަ. ވަރަށް އުފާވެއްޖެ ބައްޕަ ދުރުވާތީ. ބައްޕަވެސް ވަރަށް އުފާވޭ ބައްޕަގެ ކުޑަކުޑަ މާހިދާ ބައްދަލުވީތީ. އާ. ދެން ބާއްވަނީ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. 19:30 ޒާހިދު. އޭ މީ ސަމީރާއޭ. ކާރުގަ އާފިޔާގެ ނަން ގެނެސްދޭން ވީނު. ކިހާ ދެރަކަމެއް ތީ ސަމީރާ. ދެން މާ ފަހުން މީހަކު ބުނެފާނެ އޭ ޒާހިދު މިހާރު އޭނަ ގޮވައިގެން ކާރު ދުއްވައޭ. އޭރަކު ސަމީރާގެ ހަނދާން ހުންނާނެ މި ދުވަހެއް. އެހިސާބުން މިއޮތީ މައްސަލަ ގޯސްވެފަ. އެހެންވީމަ ތިކަން އަހަރެން ލައްވާ ކުރަން ނޫޅޭ. ދެން އެހެން ނަހަދާ. އަހަރެން ހަމަ މާހިދާ އާފިޔާ ދެކިލާ ހިތްވަނީ. އެބަ ގޮތެއް. ސަމީރާ ވެސް ހިނގާ އަހަރެންނާއެކު ދާން. ދެމީހުން ދާނީ. އާ، އެންމެ ރަނގަޅު. އާ، އަސުރު ނަމާދު ކޮށްލައިގެން ދާނަން ބަލަ. މައްސަލައެއް އެބައޮތްތަ؟ ދެން އަންނާނަން ބަލަ އިނގޭ. އާ، އެންމެ ރަނގަޅު. އޭ، މިހެދެނީ އަދި ގޯހެއް. މާހިދު އުފަލުން ގޮސް ބައްޕައޭ ގޮވާލައިފިނަމަ ކަމަކު ނުދާނެ. ސަމީރާއެކު ދިޔުން މާ ރަނގަޅެއް ނުވާނެ. އައްސަލާމު ޢަލައިކުމް. ދެގިގާދުންގެ ސަމީރާ. އޭ، ވަރަށް ސަކަރާތޭ. ކިހިނެއްވީ؟ ސަމީރާ އެކަނި ޖައްސާލަންވީނު. އެއީ، ތީ ދެން ވަރަށް ހެއްވާ ކަމެއް. އެއީ، ގެ ހަދާ މީހުން ބައްދަލުކުރަން އަންނަ ވާހަކަ ބުނެފަ އޮތީ. އެހެންވީމަ. ތީ ދެން ވަރަށް ހެއްވާ ވާހަކައެއް. ކީއްވެ ދެން ކުރިން އެއްބަސްވީ؟ ބުނަންތަ؟ ކާރެއްގަ ސަމީރާ އެގެއަށް ދޭ. ގޮއްސަ އާފިޔާގެ ދެމައިން ގޮވައިގެން އާދޭ އަހަރެމެން ގެއަށް. އަހަރެން ބަލާނަން އެހާއިރަށް ދެވޭތޯ. މިފަހަރު ދެން އެހެން ހަދާލަން އިނގޭ. ތި ދެން ކޮން ގޮތެއް ޒާހިދު؟ މިކަހަލަ ތާކަށް އަހަރެން އެކަނި ދިޔައިމަ އާފިޔާ ހިތަށް އަރާނީ ކޯންޗެއް؟ އޭނަ ނިންމޭނީ އޭނާގެ މައްސަލަޔާ ގުޅިގެން އަދިވެސް އެއްގަލަކަށް ނޭރެނީ ކަމަކަށް ނޫންތަ؟ ޒާހިދު މިއަދު ދާން ވާނީ. އިބްރާހިމްއަށް ފޯނު ކުރޭ. ފޯނުކޮށްފަ އެހެން ގަޑިއެއް ހަމަޖައްސާ އޭނައާ ބައްދަލު ކުރަން. ތި ދެން ވަރަށް ދެރަ ކަމެއް ސަމީރާ. މީ އިއްޔެއްސުރެ ރޭވިފަ އޮތް ކަމެއް. އަހަންނަށް މިހާރު އެހެން އެއްޗެއް ހީވާން ފަށައިފި. ސަމީރާވެސް ކޮންމެސް ކަހަލަ މަކަރުވެރި ޚިޔާލުތަކެއް އުޅޭހެން ހީވޭ. ވާއެއްޗެއް ވެދާނެނު. ސަމީރާއެކު ދާނަން. ސަމީރާ ނެގިގާގަނޑުގެ. އޭ، އަހަރެން އެހެން ބުނީމަ ރުޅިއައީތަ؟ ސަމީރާ ހަދާ އެއްޗެއް ބަލާލަން ބުނެލި ވާހަކައެކޭ. އަވަހަށް ތައްޔާރުވޭ. ނާ، ދެން ވަގުތު ނެތް މީހަކު. މައްސަލައެއް ނެތޭ ދެން ނުދިޔަޔަސް. ރުޅިއައީތަ؟ ތައްޔާރުވާތި އިނގޭ. އަހަރެން ދާނަން. ވަރަށް ފޫހިވޭ. އާ، ދެން ބާއްވާލަން. ބޮޑުދައިތާ، ޒާހިދުގެ ދެމަފިރިން މިހާރު އަންނާނެ. ބޮޑުދައިތަ ކޮށްދޭންވީ ކަމަކީ، މިގޭދޮށަށް އެ ކާރު ހުއްޓާލާއިރު، މާހިދު ގޮވައިގެން ތަންކޮޅެއް ދުރުގަ ހުންނަންވީ. ޒާހިދުވެސް ކާރުން ފައިބާފަ މަޑުކޮށްލާނެ. އަހަރެން ސަމީރާ ގޮވައިގެން އެތެރެއަށް ވަނީމަ، މާހިދު ގޮވައިގެން ޒާހިދު ގާތަށް ދޭ. ދެން ފަހުން ޒާހިދާއެކު އާދޭ. އެމީހުން އަންނަންވާއިރަށް އަހަރެން ސައި ތައްޔާރު ކޮށްލަނީ މި. ކޮބާތަ މާހިދު؟ ފެންޑާމަތީގަ ވީ. މާހިދު ގާތު ބުނޭ، ދެން ބައްޕަ ދުރުވާއިރަށް މާބޮޑަށް ހަޑިނުވެ ކިލާނުވެ ހުންނާށޭ.